ఇది నిద్ర పట్టనివ్వదు. ఓకే. సో ఈ ఈవినింగ్ కాఫీలు తాగటము ఇవన్నీ తగ్గించుకోవాలి. అండ్ స్మోకింగ్, ఆల్కహాల్ ఎంతవరకు కట్ డౌన్ చేసుకుంటే అంత మంచిది. ఓకే. అండ్ ఇంకోటి ఏంటంటే తినటానికి పడుకోవటానికి మధ్యలో గ్యాప్. మీరు మసాలా బిర్యానీలు ఏవేవో బయట ఫుడ్లు 9ంటికి తిని 9:30 పడుకున్నారనుకోండి, కాసేపటికి అదంతా గొంతులోకి వస్తుంది, నిద్ర పట్టదు. సో అలా కాకుండా 7ంటికే తినేసి, అంటే మసాలా బిర్యానీలు తినమని నేను ఎంకరేజ్ చేయట్లేదు, కానీ 7ంటికి తిని ఒక 2-3 గంటలు గ్యాప్ ఇచ్చి ఆ తర్వాత 10ంటికి పడుకున్నారనుకోండి, దట్ ఈస్ వెరీ గుడ్ అండి. సో ఇలాంటివి అలవాటు చేసుకొని ఒక రెగ్యులర్ టైంలో పడుకొని స్టిమ్యులెంట్స్ ఏం ఇంకొకటి స్క్రీన్ టైం అండి. పడుకునేకి 2-3 గంటల ముందు స్క్రీన్ ఆఫ్ చేస్తే బెస్ట్ అండి. ఈ మనకేంటంటే చీకటి అవుతూ ఈ బ్రెయిన్లో మెలటోనిన్ అనే హార్మోన్ సెక్రెట్ అవుతుందండి. అరే చీకటి అవుతుంది, మెలటోనిన్ బ్రెయిన్ సెక్రెట్ చేస్తుంది. ఈ మెలటోనిన్ మనకు బాగా నిద్ర పట్టడానికి ఉపయోగపడుతుంది. ఇది మామూలు రెగ్యులర్గా జరుగుతున్న తంతు కొన్ని లక్షల సంవత్సరాల నుంచి. ఇప్పుడు ఈ స్క్రీన్స్ వచ్చేసాయి, లైటింగ్ వచ్చేసింది, ఎలక్ట్రిసిటీ, బ్రైట్ లైట్స్, టీవీలు, మానిటర్సు. సో వీటి వల్ల ఏంటంటే మనము అవి చూస్తూ ఉంటాం కదా, నైట్ పడుకునే ముందు ఫోన్ తీసుకొని కాసేపు రీల్స్ అవి ఇవి చూడటము. వాటి వల్ల ఏంటంటే ఈ మెలటోనిన్ సెక్రెట్ చేయదు బ్రెయిన్. బ్లూ లైట్ ఉంటుంది వాటిల్లో, వాటి వల్ల మెలటోనిన్ సెక్రెట్ అవ్వదు. మెలటోనిన్ సెక్రెట్ అవ్వకపోతే నిద్ర పట్టదు. సో ఈ మనిషి అనేవాడు ఈ స్క్రీన్కి బాగా అలవాటు పడిపోయి సరే నిద్రపోవట్లేదు. సో ఈ స్క్రీన్స్ కూడా పడుకోనేకి ఒక 2-3 గంటల ముందు నుంచి అవాయిడ్ చేస్తే బెస్ట్. ఓకే సార్, అదేవిధంగా ఇందాక మనం మాట్లాడుకున్నట్లయితే గురకకి వయసుతో సంబంధం లేదన్నారు కదా, అది ఎంత వయసు మీన్స్? లేదండి, గురకకి వయసుతో సంబంధం ఉంది. పిల్లల్లో చాలా తక్కువ ఉంటుంది గురక. మనకు వయసు పెరిగే కొద్దీ మజిల్ టోన్ అనేది తగ్గిపోతుంది. సో లేడీస్లో బిలో 50 ఇయర్స్ వాళ్ళకి ప్రొటెక్టివ్ హార్మోన్స్ అన్నీ ఉంటాయి కాబట్టి గురక అనేది తక్కువ ఉంటుంది. ఒక్కసారి వాళ్ళు మెనోపాజ్ దాటిన తర్వాత లేడీస్కి జెంట్స్కి రిస్క్ సేమే ఉంటుంది. వయసు పెరిగే కొద్దీ డెఫినెట్లీ గురకకి పెరిగే ఛాన్స్ అయితే ఉందండి. దీనికి ముందు జాగ్రత్తలు మెయిన్గా ఏవి తీసుకోవచ్చు సార్? వెయిట్ గెయిన్ అవ్వకండి. ఓకే. రెగ్యులర్ ఎక్సర్సైజ్ ఉండాలి. డైలీ ఒక ½ అవర్ ఎక్సర్సైజ్ చేయగలిగితే బెస్ట్ అండి. సార్ అదేవిధంగా ఇప్పుడు మనం చెప్పుకున్నట్లయితే గురక అనేది శాశ్వతంగా రాకుండా ఉండాలి అంటే ఏం చెప్తారు సార్? గురక అనేది రాకుండా ఉండాలి అంటే మెయిన్ బరువు పెరగకూడదండి. ఓకే సార్. ఈ మన కంట్రీలో యూత్ చాలామంది ఒబీస్ ఏమి ఉండరు. సో వాళ్ళందరికీ ఇచ్చే సందేశం ఏంటంటే బరువు పెరగకండి. బాడీ మాస్ ఇండెక్స్ అనేది 19 to 22 మధ్యలో మేనేజ్ చేయాలి. ఓకే, 19 to 22 మధ్యలో బాడీ మాస్ ఇండెక్స్ ఉండి రెగ్యులర్గా ఎక్సర్సైజ్ చేయండి అండ్ హెల్తీ డైట్ తీసుకోండి. ఏవైతే ఈ ప్రిజర్వ్డ్ ఫుడ్స్ ఇలాంటివి తినకుండా ఫ్రెష్ వెజిటబుల్స్ కానీ, ఫ్రెష్ ఫ్రూట్స్ కానీ, మిల్క్ కానీ, ఎగ్స్